咱敢是老人？疑云蔡連真。人生親像戲，嘛愛搬落去。若無想欲死，就愛做代誌，較袂予人記，徛咧無元氣，坐咧就哈氣，倒咧睏袂去，無食會受氣，食飽影響志，見講講過去，典伊好記持。哪知這當時，隨講隨袂記，只好厝內覕，毋敢出門去。有人袂慣勢，踮厝烏白離，完全無講理，規工高高甜。講著想欲死，又閣無勇氣。三遷四延遲，閣再過一年。後事欲準備，要求愛事事，尊嚴受重視，日常較慣勢。土葬有濕氣，火葬臭焦味，清淨入佛寺，駕鶴來歸天。規工等時機，揣無朋友醫，煩惱睏袂去，毋知啥日子。時勢鼓勵伊，做人欲趣味，勇敢活落去，緊來學台語。